কপাল রে, আমারও তো শখের মুরুগটা কেউ নি বাড়ি বাড়ি মারি লইলো না কিতা করলো। তানরও খবর নাই। আর আব্বা, আব্বা, ও আব্বা, কিতা বেটি? একটু বারইন না আব্বা, আমার ডেমিটারে পাইরাম না আব্বা, ডেমিটা কই গেল? কাইল রাত থাকি এখনো কুফা আইছে না। কুয়াই যে তুকাইতায় গো মাই, কও চাই। ও বেটি, কনা গেল কুয়াই, তারে কও না নে গিয়া দেখলো নে কুনুবায়দি পায়নি মুরুগটা তুকাই তাকাইয়া। আপনার ফুয়ার কথা কইরা নি? ওই। আপনার ফুয়ার কুনু হুশ জ্ঞান আছে নি? দিন দুনিয়াত তো তাইন নাই। এ কই? ঘরর কুনু কামো তানরে পাই না, বুঝছইন নি? ও মুরুগ ইগু আপনে তুকাই আনতা, নাইলে আমি আনতাম। আব্বা, আমার ডর করে। মুরুগটা নি কুনুবায় গেল গি আব্বা, না কেউ মারি লইলো, খাই লইলো, আব্বা, একটু তুকাইন না গিয়া। ওই বেটি, বুঝছি রে গো মাই। আচ্ছা, কান্দাকুটি করা লাগতো না রে গো মাই, দেখরাম। আব্বা বারইরা। আব্বা, আমি কই যাইতাম, কার বাড়িত যাইতাম? তারপরে আমি একবার তুকাইমুনে ও শাইলা ভাবি তারার বাড়িত বা লিমা তারার বাড়িত যাইয়া তুকাইমুনে। কুনু কুনু আপনে একটু বাজারেদি যাইয়া একটু মাইনষর দুয়ারে দুয়ারে একটু তুকাইন যেন। আমার ডেমি রে বা, খালি ডিম পাড়ার সময় অইছে, এখন যুদি হারি যায়, অত শখ করি পালছি। আব্বা, অনু তেরা ভাইসাব আইরা, এইনতাইন কিতার লাগি আইরা আমরার বাড়ি মুখা? ওই, ওই বেটি, ও। মুরুগ আছে তোমার? ভাইসাব দেখি ও লগে। ভাইসাব, ভাইসাব, আপনে, ও ভাই, আইরা নি? ও। ও ভাইসাব, কালা ডেমি দেখছনি ভাইসাব একটা? মুরুগ তো আমার লগে আছে। আপনার লগে? কাক, কাক, কাক। ও, তে তো পাইলিছো গো ভাই, তে তো পাইলিছো। ইগুর কালার কিতা আগে কইতে? ভাইসাব, ইগুর কালার, ইগুর কালার অইছে গিয়া কালা, বুঝছো নি? ও কালা। 2 দিন বাদে। আর সাইজ তো কিলা, সাইজ তো কিলা? মোটা। আমার লাখান লেবদা লেবদা নি? ওরে বাবাই, হুনো না। আর কিতা? ডেমি, ডেমি, 2 দিন পরে ডিম পাড়তো ভাই, বুঝছো নি? কালা, ওরে বাবা। লেবদা লুবদা। ও বেটি। আমার লাখান তাজা। 2 দিন বাদে ডেম দিলিবো। এক কালার, এক কালার, একবারে এক কালার। কালা নিকুত। ওই, ওই। মোটা? ওই, তাজা? ওই। বাপ রে বাপ। ই তুমি তার ঘরে ঘরে কেনে ঘুরায়? হে তো আইছেউ কামো লাগি। তুমার যুদি রং রূপে কথায় বার্তায় বিবরণে মিলি যায়, তে তো হে এমনু দিয়া যাইবো গি। ওই, ওই, তুমি আরক জনর পরর পরঘরির বউ গো মাই। তুমি কিতার লাগি আরক বেটার ঘরে ঘরে আটতায়? হে তো জানের ও আমরার মুরুগ নাই অইছে, মুরুগ তো লইয়াও আইছে, দিয়া যাইবো। এ বেটা, দেখা চাই মুরুগ, বেটির কথার লগে, বেটির টাইমের লগে মিলে নি, দেখ চাই। না বা, ও মুরুগ লই আইছইন না নি, খুশিতে আমি তান পিছে ঘুররাম, মুরুগটা দেখতাম। ও ভাবি। জি। আমার মুরুগ যে আছে, ইগু তো একটা প্রমাণ দিয়া নিতে অইবো না নি গো? জি অয় ভাইসাব। ইগুর কালার কিতা কওছাইন? ইয়া আল্লাহ ভাইসাব, একবারে কালা কুতকুতা, বুঝছইন নি? ইংলিশে ব্ল্যাক কয়। ওই ব্ল্যাক, ব্ল্যাক। ও ব্ল্যাক, ওই, ব্ল্যাক, ওই। ওই, ব্ল্যাক কালা। আর সাইজ তো কিলা? সাইজ তো তুমার লাখান লতা সিংলা নি, না আমার লাখান লুটুতা? কিতা মাতইন ভাইসাব? লতা না, তাজা তুজা। আমার লাখান তাজা, আমার লাখান তাজা। 3, 3.5 কেজি। পুষ্ট, আর কালা, নাই নি? কালা, 3.5 ডিম পারে, ডিম পারে। ডিম পারবো। 2 দিনর ভিতরে পারবো ডেমি। একবারে বুঝছইন নি, চাচাজি? চাচাজি, বুঝছইন নি? আপনারা বর্ণনা তো পাইছইন, আপনারা সাক্ষী। আমি আপনারে কেনে লগে রাখছি, আপনে সাক্ষী। কালা, গুতমাইল আমার লাখান, কালিয়ারা মুরুগ, ও জি, ওই। ও কালা নাই? আব্বা! ও আব্বা! ইয়ে বেটি। ইগু তো আমার হউ মুরুগ। ও যে 1 মাস আগে আরছিল। ওই বেটি, ওলা তো লাগে। এরে, ভাইসাব, আপনে ইন্না লিল্লাহি, চাচা, চাচা, চাচা। এ, ও বেটি, ও অনো আতখান বাটি কইলাও, আর গো মাই আত লাম্বা করিও না। এ তেরা, ও না রে বাবা, মুরুগটা লইয়া না, লুটিয়া নিবা দি। অনো রোদিয়া, কিতা কও বেটি, যেটা কইছো, ওটা তো তা কই গেলাই কিনা আগরটা। ওই সে গো ভাই। বাবা, ইগু 1 মাস আগে যে আরছিল না নি? ও গু, বুঝছো? ওই বেটি, 1 মাস আগে তো তুমার মুরুগ একটা আরছিল গো মা। কথা আরে আর কথা মিলে। আরে বাবা, আমার লোকটা নয়। ইটা দেখতে চাচাজি, আপনে ভুল বুঝরা, চাচাজি। ভুল বুঝাবো। আপনারে লগে কেনে আনছি জানো নি? আমি চুর মানুষ। তারা বাদে কইবো আমি চুরি করিলিছি। হে? কে কয় ভাইসাব আপনে চুর? সারা গাঁওর মাঝে আমারে কয় চুর। চাচারে আবার রংটা দেখা রে বাপু। ওই। আবার রংটা দেখা রে বাপু। ও দেখো, কাব্বা, ইগু আমার মুরুগ। ও দেখো সামন, ও দেখো পিছন। ভাইসাব, গোড়া, আরে বাবা, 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 না, না, চা লাগাইবা। আচ্ছা, চা লাগা। দেখো, কাটকির উপরে সামনে তো তুমি। ও বেটি, জি আব্বা। 1 মাস আগে যে তুমার মুরুগ নাইছিল, ইটা তো ই রঙর আছলো না গো। সাদার লাখান গো মাই রং আছলো তুমার ই মুরুগ। আব্বা, সাদা কি কালা আমার ইতা মনো আছে নি? 1 মাস আগে গেছে, মনো করছি মুরগির বদলে একটা মুরুগ পাইলাম মনে। লইয়া তো গেল। তুমিও গো মাই বেশি বুঝো গো মাই। আব্বা, ডেমিটা দোকানে যাই, ডেমিটা বুঝছো নি? কুনবায় যে গেল রে বা, তুমার ই কালা ইগুতা যে গো মাই, কুনবায় যে গিয়া আমি তুকাইতাম গো মাই। অত সময় কালা কালা গান গাইলো না, এত টাক গেছে কি? ও দোস্ত, চাচা, এর লাগি তুমার লগে রাখছি, কত লীলা খেলা দেখবায় চাচা, ইতা সিস্টেম লইয়া চইছি, বাও। ইটা লাগি রে বাবা, আমি মুরব্বি বেটা, সারা গাঁও তো আমারে আটায় লগাই দেখো, তাই বুঝছস নি? বুঝলাম না, কেউর দেখি কুনু মাথা ব্যথা নাই। আজকে কতটা দিন অই গেল, আমার মুরগিটা খুঁজিয়া পাই না। ও আব্বা, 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 বাড়ি আইন যাই। ওই বেটি, কিতা অইছে? কিতা? ও আব্বা, কতটা দিন ধরি মুরগিটা বাসাত আর না, আপনারা কেউ তো খুঁজিয়া বার কররা না। হায় রে আল্লাহ, তুমার গো মাই জানি একবারে ছুটো এক মুরগি হারাইছে, 200-250 টেকার মাল, এতে কিতা অইছে? কিতা অইছে মানে? আপনে বুঝইন না নি আব্বা, বাচ্চাগুরে আমি ছোট থাকি কত বড় করছি, ইগু আমার বাচ্চার মতো, ইগু তো মুরুগ না। আজকে কতটা দিন অয় বাড়ির মাঝে মুরুগটা নাই, আপনারার কেউর কুনু দায়িত্ব নাই, একটা বার খুঁজাত গেছইন নি? তাইন তো গেলা না একটা বার। তে যা আছে, একবার তো তুকানিত গেলে তো অই যায় না নি, বেটি তো হাছা কথা কইরা। মুরুগ এগু হারাইছে 5 দিন না 7 দিন আগে, হিয়ালর পেটো গেছে না টলার পেটো গেছে, আল্লায় জানইন। এখন গিয়া আমি কই তুকাইতাম গিয়া বা? হিয়ালর পেটো গেছে না টলার পেটো গেছে? নিশ্চয় ওর আশেপাশে কুনায় আছে, একটু খুঁজিয়া দেখো না কেনে। ধইরা রাখি দিছে, ও বাড়ি, ও বাড়ি, ও বাড়ি গেলে তো গিয়া ও বাবা, 200 টেকা মুরগর লাগি, 300 টেকা মুরগর লাগি, মানষর বাড়ি বাড়ি গিয়া তুকাইতাম মুরুগ এগুর লাগি। ইটা তো আমিও কইরাম, বেটি তো আর বুঝরা না। ও আব্বা, তুকাইলে কিতা যা যাইবো কিনা আব্বা? ইগু আমার শখের আব্বা। তুমি তুমার তুকাও গি যাও, গাউ মারতা তুমার ইচ্ছা অইছে মুরুগ এগুর লাগি, যাও, গাউ মারো গি যাও। দেখো, রাগ তুলাইও না, 3-4 দিন ধরি খালি সহ্য করলাম, আমি সত্যি বাড়ি যাইমু গিয়া। যতদিন মুরুগ পাইতাম না, ততদিন আমি ঘরো ঢুকতাম নায়। দেখরায় নি আব্বা, কি জাতর পাগল অইছে। মাতো, আমি মাতলে তো আচ্ছা রে, মাতিস না, বেটির মায়ার লাগি মাতিল। ও বেটি, তুমি পাগল অইছো নি? কও চাই, মুরগের লাগি অখন কইরা সংসার করতায় নায়। ইটা একটা কথা অইলো নি? ও আইনা দিলাইস নাইলে কয়টা বাজার তুমি কিনা? আমি পারতাম না, তুমি চাইর পাঁচটা আনিয়া দিলাইও রবি বাজার থাকিয়া। আচ্ছা, তে দিমু। এর বাদে জানখান শান্তি কর বেটি। আমার চাইরটা পাঁচটা ডেমি লাগতো না, আমার মুরুগটাই দরকার। কই থাকি আনবায়, কিলা আনবায় আমি জানি না। আব্বা তানরে কউক্কা আমার মুরুগ ওগু আনিয়া দিতো। এখন হি মুরুগ কই পাইতায়? হি মুরুগ পাইতায় কই আর হি মুরুগ দিতায় কই? আমার যা সম্ভব হক হিয়ালে খাইছে, ডুলায় খাইছে। এ, তুমি বারবার ই কথা কইবায় না। আব্বা আছে, ও ভাই, ও ভাই, কুনু ভাই আছে, আব্বা নইলে আচ্ছা, আচ্ছা, নাইলে আমি এই, কেউ বাড়ি চিনে না নি? বাড়ি চিনে না নি? কেউ ও ভাই, ভাই, তাহলে তো সন্ধ্যার সময় অন্য ঘরো আইলো নে। কেউ আটকে রাখি দিছে, এর লাগি তো আর না গো। নইলে তো অতদিন আইলো না। ওই মানুষ মরি গেছে, তুমার মুরুগ এগুর লাগি চুরি করি ঘরর ভিতরে আরে রাখিত। আচ্ছা রে বাবা, তুই চিল্লাইস না, মাথা গরম করিস না। আচ্ছা, বেটি বুঝরা না, অসুবিধা নাই। আচ্ছা, আমি যাইমু নে তুকানিত, তো তুই বলানি। ওই, ও, তুমি কিতা লাগি যাইতায়? তে তুমি যাও। মুরুগ আলি, মুরুগ আলি, মুরুগ মুরুগ কইয়া পাগল তুমি কিলান বুঝবায়, হে? তুমি কিলান বুঝবায়? মালিক তো আমি। মাততো না, তার লগে মাততো না রে পুত। কিতা করবা? এখন তো মাইনষে খাইলিছে, নাইলে হিয়ালে খাইলিছে, টিলায় খাইলিছে। অতদিন তো আর থাকতো না। আমার মুরুগ এগু আছে আব্বা, একটু খুঁজিয়া দেইন না আব্বা। ইয়া আল্লাহ, তুমারে বুঝাইয়া পারাম না। কইলাম একটা জাগা পাঁচটা লাইন, তোমার মানা না। যা তুমি তুমার দিয়া তা করো গিয়া রে, বুঝছো নি? আপনারা কিলান বুঝবা? মুরুগ তো আমার, আছে তো আমার। আমার মুরুগটা কই গেল? ও কামাল, ও কামালর বউ। এরে ও কামাল। এ বেটা। আরো বা, জুঙ্গা থাকি বারো। কে? জুঙ্গা থাকি বারো বা। এ, তেরা ভাই। বালা নি? বেটা। ওই, বালা। বালা নি কামাল বউ? বালা নি গো বোন? আসসালামু আলাইকুম। এ রে, মুরুগ বুলে তুমার জানে কুয়ারছে। এই, চুপ, ডাকিস না। ওই, ওই ভাই, আল্লায় তুমার বালা করতা। অউ যে বনির দরদি অইয়া যে মুরুগখানতা লইয়া আইছো, দিলাও বইনরে। ওরে বাপ রে বাপ, মালিক তো পাইলিছি বা, দিলাইছে চা। ও বেটা, বেআক্কল ফুয়া। আগে জিকা কর, রং রূপ কিলা, কত উচা, ওজন কতখান, অতা জিকা কর। আমারে ভূতে মারছে নি, ইতা না জিকা করে দিলাইমু নি। এলা আমি তো কই। আচ্ছা, ও কামালর বউ, ইগুর কালার কিতা? তুমার তান গত রাইত পারছে, ইগুর কালার কিতা? ফুরা সাদা। এন্ডাউলি নি, এন্ডাউলি। ওই, ওই। সাদা? ফুরা সাদা। ও তেরা ভাই, দুইটা ডিম পারছে রে ভাই, আর 3 নম্বর ডিম পারার সময় রে ভাই, আরি গেছে রে ভাই। ওহো। ও ভাই, অত তো জিগানি কিতা দরকার আছে? যেহেতু পাইলিছো দিলাইতায়। ওই, ওই। আচ্ছা, ইগু জিও কিতা, সাইজ তো কিলা? ও তো, তুমার লাখান লেবদা লুবদা। মোটা, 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 মোটা। ওই, মোটা সুটা আছে। ও, মোটা, মোটা, মোটা। আচ্ছা, বুঝছি, বুঝছি। হায় রে, মাত্র দুইটা ডিম পারছে রে বউ। ইস, 3 নম্বরটা আর পারতে পারছে না। 3 নম্বর পারতে পারছে না। আচ্ছা, যাই। ও, এটা বলা, রাখো তে। উবা, মালিকর কান্দা তাইছো দিমু তো। ওই, পাগল অই গেছে। পাগল অই গেছে। রাখো তে, দিলাম। ভাই, রাখো তে। ওই, ও, দিলাম তে। ইয়া, কালার কিতা কইছলা, কালার? সাদা। পুরা সাদা। সাদা, সাদা, কালা, কালা। সাদা, খালি সাদা, কালা, কালা না, খালি সাদা। খালি সাদা। ওই, বুঝছি। ওই। আর ডিম পাড়ে। ওই। আর সাইজ তো অইলো গি আমার লাখান। ওই, ওই। উল্লুকা পাট্টে। উল্লুকা পাট্টে। ভাই, কই দিরা আপনে? ইগু তোমার না তো। বুঝলাম না। এ বেটা। ও ভাবি। ও ভাই, আয় নষ্ট অই যিবে, তারা কইবো, তারা তা লইয়া গেছো, কি বিমান দেখাই একবার শেষ। ইগু তোমার না। তোমার শরম পাইবা, এর লাগি কইরাম। কি হয় আপনার না? আমরার মুরগি আসছে কালকে রাইতে। ওই, আমরা আছে। ও চাও, ইয়াল্লা। চাও। ইয়াল্লা, ইগুরে কই পাইলায়? একটু আগে ই মুরুগগুতারে আমি বাদ দিয়া গেছি। ই ওগু গেছে গি নি? দিলাও না ভাই। ওই, ওই, ওগু দিলাও। একটু আগে কই তোর? না নি গো, দিলাও আমার। দাও, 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 দাও। ও হুনো, হো দোসনি, ইগুলে কই তোর? ইগু কই তোর? ইগে মুরুগ আর ইগে করে আসে রাখে। ওই, ওই, এ চিন্তা করো। আধা ঘন্টা আগে দেখছো ইগু, নায় নি? সকাল 10টা তো বেটি লইয়া ওগু সারা গাঁও চক্কর দিলাম, আর তুমি কইতে আধা ঘন্টা আগে আসছে। মিছা মাতে যে জুড়ালো এটা নাই নি। তোমার তারও মুরুগ কেন আছে তুকাইলাও, শেষ। খোরা ফোখো। তাই নি? নগি? না বেটা, এ? আমারে ভূতে মারছে নি, তারে দিতাম। তো হইছে, ইটা কিতা কই ভাই? না গো ভাই, তোমার মুরুগ আর কেন আছে, আর কেন গিয়া টুকাও যাও। আর কিলা গো হামালো বউ তুমি কইলা আধা ঘন্টা ধরি পাইরা না। সকাল থাকি চাচারে লইয়া বাইতর বাড়ি বাড়ি। তুই কোন বিয়া করছো তুই কামাল? কোন নবী? বাদাম আইয়া ঘুরে আনছো? না, পারে না, ইটা মারছো না। ও বেটি, কেন আসো, বুঝছো গাও? বুঝছি রে বাবা রে, মানুষ ও ভাবি, ঠিকঠাক মতো কইতে পারলে তো মুরগিটা। এ মাইলে নড়ি, কইলি না খালি মুরগিটা চিকন, কইলে মোটা, তাজা কতটা। আমি জানিয়া বলিছি নি। কইতে লাল চেঙ্গা। মুরগির, আমি জানিয়া বলিছি নি। ইস, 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 মুরগিটা গেল কি রে? কইতর, কইতর। ইস, কইতর। গেছে কি, তো গেছে কি? তোমরা কইলা না কেনে? ইয়ালা আমি দেশি, মোটা কইছিলাম। মনে কর দেশি আছে রে। মাই কুনা তো ভাই। এ বেটা, ও গো মইনুদ্দিন, এ মইনুদ্দিন। ও মইনুদ্দিন ভাইসাব। মইনুদ্দিন। মইনুদ্দিন ভাইসাব। ভাইসাব, উবা, উবা, উবা। ও ভাইসাব, কই যাইরা রে বা? কি? আইতে সময় ভাই, আব্বা, আই না। আমার মাথাত যাইরা। 2 টেকার মুরুগ এগুর লাগি মনো কর 10 টেকার কষ্ট করিয়া আছি। একটা মুরুগ উরুগ ওবা দেখলায় নি, কছাইন। ভাইসাব। ও বেটা, আমরা অত না ভূত ও যন্ত্রণায় বার অইছি, আমার বৌমার বেটির মুরুগটা পার না রে বা। গাছ মনো টলা বার অই গেছে এটা। সারা মুরুগ নাই নিফাজি করিলার। ইয়ে হে রে ও বেটি, না টলা বলাই নিল কি বেটি? আচ্ছা, আচ্ছা। ভাইসাবে কইরা তান মুরুগ পাইরা না, আমার মুরুগও পাইরা না। আমার মুরুগর লাগি বেটি পাগল অই গেছে। কয় সংসার সংসার বাদ দিলাইবো বুলে অকলতা। আচ্ছা, ও বেটা, তোমার মুরুগ কোন রঙর রে ভূত? আমার মুরুগ ইখান তো জিগা করছি না। ইখান জিগাইছো না নি? আমরার মুরুগ রে ভূত অইলো কালা, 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 মিশমিশা। একবারে কালা, তো বুঝছো নি? আমরার মুরুগ ইটা ও, সকালে আপা, আমি কই, আমরার মুরুগ একটা খুব জরুরি ভাইসাব। মাত্র আইজকে কাইল ডিম দিব, বুঝছো নি? মাত্র ডিমি মুরুগ। ভাইসাব, বহুত কষ্টে পাইল্লা বড় করছি, বুঝছো নি? ছোট। ও বেটা, বুঝছি রে গো, তোমার সন্ধান একটা পাইবায় রে বউ, এখান। কই? তেরার গেছে বেটা মুরুগ একটা। মাইনষর বাইরে বাইরে যার, আর গিয়া দেখার ও মুরুগ তোমার নি। মাইনষে না করে, হে লগে লগে লইয়া আটের। ওই, অনো যাও রে বাবা, তুমি পাইলিবায় ওটা তোমার। ওই, ওই, ওই ভাইসাব, আপনে ও তেরা ভাইসাবর কাছে যাউক্কা। মনো অয় তেরা ভাইসাবর যে মুরুগ, ও মুরুগ একটা আপনার অইবো। ওই। অবশ্য আমি কইছিলাম ইগু আমার, বাদে আব্বায় কইরা 1 মাস আগে হারাইছিল একটা আর কি। টান নাই। কিন্তু টান নাই, আব্বায় কইরা ইগু আছিল সাদা। আর আমি মনে করছি লাল, ও আর কি। আপনে দেখউক্কা, আপনারটা অইতে পারে। দেখরায় নি, তে তো তেরার কাছে আমার মুরুগ, এখন তারে কুন জাগাত গিয়া পাইতাম আমি বা, কওছাইন? এ তেরা! ইগুরে কই পাইতাম বা? ভাইসাব, তেরারে পাইবো কই বেটা? শাইলাও তার বাড়ির ওবায়দি গেছইন মনে অয়। ও হবায়দি গেছইন, পশ্চিমেদি আমি দেখছি। ওই, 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 শাইলাও তার বাড়িত গেছইন। হবায়দি গেলে পাইবো। ও বেটা, পশ্চিমেদি গেছে রে ফুত, তুমি যুদি ওবায় ফুবেদি গিয়া আমরা কুনাকুনি আক্কা দিলাও, তে তারে সামনাসামনি পাইলিবায়। ওই। বুঝছো নি? আচ্ছা রে বা চাচা, আমার বউরে আমি বুঝাইলাম। আব্বায় কইলা, বুলে মুরুগ তোরা ডেমি আরো চাইর পাঁচটা আনিয়া দিলাইবা। ওই, ওই। এরপরে ইগুতা তুকানি বাদ দে, মানষে হুনলেও শরম। 2 দিন আগে না আব্বা, এখান কথা আমি মইনুদ্দিন ভাইরে কই। ভাই, ফালা জিনিসর মায়া নানি, আপনারা বুঝতা না। আপনারা বেটাইন মানুষ বুঝতা না। এই যে বেটি যে, এগুর টানার ওকে টানো। ওই রে বাবা, বড় যন্ত্রণার মাঝে রে বা মইনুদ্দিন আমি আছি রে বা, বুঝছো নি? ও বেটি, তুমি যে নে কইরা তুমার মুরুগ নাই অইছে, হাছা নি গো মাই? আব্বা, আমি কিতা মিছা মাতমুনি? আপনার লগে মিছা মাতমুনি আব্বা, আমার মনে অয় নি? না, মিছা তো মাততায় নায়, বুঝছি তো বেটি। ই রঙর মুরুগ তো আমি কুনুদিন দেখছিও না লাগে বেটি, কালা মিজমিজা তুমার মুরুগ। ইয়া আল্লাহ, আব্বা, ডেমি গুরে আপনে দেখছইন না নি? ইন্না লিল্লাহ, আপনার মাথা গেছে গি আব্বা? ও ভাই দিয়া, ভাই দিয়া, ওই, টান নাই। আব্বা, ভাই দিয়া, আই না আপনে। ইরন ভাই, বাড়িত নি বা? ও ইরন ভাই। আমার হউর বাড়িত নি গো? ভাবি, আসসালামু আলাইকুম। ভাই, ভালা নি গো? জি ভাইয়া, ভালা। আব্বা? ইরন ভাই, একটু বা, ওটা চাই। ও চাচা, বারো বা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও ভাবি, খবর পাইছি তুমার তান মুরুগ একটা বুলে আছে। ওই, ওই, ওই। আমার গেছে একটা মুরুগ ধরা পড়ছে, বুঝছো নি? ও ভাই, ওই, আমার একটা মুরুগ আছে, আমি 2-3 দিন থাকি পাইরাম না। পাইরা না নি? ওই রে বাবা রে। হায়, এর লাগি তো আমি লগে আনছি। এ কথা কও। কই, কই? এই। কই আমার মুরুগটা কই দেখি? বুঝছো নি? আচ্ছা, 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 আছে, আছে, আছে। অখন এগু দাঁড়া, এগু তো, ভাবি, ভাবি, খুশি অইছো? তুমি যুদি তুমার মালিক অও না নি, এগু সত্যতা প্রমাণ করতে অইবো না নি? হাছা সত্যতা প্রমাণ করতে অইবো। ওই, ওই, ওই। ভাই, মাতো না কেনে বা? এগু তো আমরা দিবার লাগি আইছি, বুঝছো নি? যুদি আপনার কথায় বার্তায় মুরগর কালারে ওজনে মিলি যায়, তে দিয়া যাইমু। আপনার মুরগর কালার কিতা? ইগু মুরগা না মুরগি আগে কইতে অইবো। আব্বা, ইগু তো মুরগা। ওই যে বড় জাতের মুরগা আছে না নি, ওটা মুরগা তো। ও। মুরগা নি বেটি? একবারে কথা কও, দেখ, আছো মুরগা আছিল নি? হয় আব্বা, মুরগা আছিল। ওই মুরগা। মুরগা। না থাকবার, শেষ নিকাল করিলা যাই কি? ওই, আচ্ছা মুরগা, ওই, ইগুর স্বাস্থ্য কিলা? ভাবি স্বাস্থ্য কিলা গো? ও, না, ঠিক আছে, আমরা আর মাত রাখো, রাখো, রাখো। ও ভাই, তুমি তার লগে কেনে, আমি কুনতা আর কইও না, সকালে মুরুগ একটা পাইছি, আইছে আমার কাছে লইয়া, আইয়া কর, চাচা মুরুগ একটা পাইছি, ওগুলো দিয়াই। বলে, আমি দেখা না গো মাই, তোমার কি লইব তে? ওই তো না, তে তোমার বিবরণে মিলছে না। কর নিয়া দিলাই তো কার মুরুগ কাটান, কইলাম কাটা। তুই খাই দিবে, বাদে তোরে চুর কইয়া মানষে আরো ফিটাফিটি করবো। আমার লগে নে, যা নে। তানরে লগে লইয়া আইছি। ওই, না, না, কিলা দিব? মুরগা না কিতা কে কইছে? কিন্তু মুরগা, তাও 2 কেজি ওজন। ও ন, ধরো, তোমার মুরগা। এ? বাপর কিন্তু মুরগি, আর কোনটা মুরগা কোনটা চিনো না? মাইলে নরি, ওগু 2 কেজি ওজন। 7 কিলো আনছা, আর একটা 2 কেজি ওজন। আর এগুলো কি মুরগি, এগু মুরগা নি। পাগল হয়ে যাও সব। ও গো মাই, তোমার মুরগা, মুরগা বড় বাংলা। আটো, আটো, বাজার, আটো। আইও, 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 আইও। মুরগ কোনটা, মুরগি কোনটা চিনো না? আইও রে বাবা, নিব কি টাকা তোরে? ওই, তুমি কি তোমার মুরগা নাই তো? এগু তো মুরগি দেখলাম। আমারটা তো পাইলাম, আব্বা, ওখানে তো পাইলাম না আমারটা। যা খাইবা না, যা খালি মুরগা, মুরগা লইয়া। দেখো, এখন কত শরম পাইলাম রে, তুমি লইলিছলা এত। তুমি আমারটা, আব্বা। তে তুমি 2 কেজি কইলা কেনে? তুই সময় তুমি ছোট কইলায় না কেনে? ছোট কইলে তো দিয়া যায় কি? আও, বাড়াও। ও বেটা, ও বেটা, হেরা মিয়া, আর কিতা বেটা? সকাল তনে মাগরিবর আজান হই যারে বাবা, কি কিরা খেলা লাগাইছস, তোর চাই আমার হেরান করি ফালাইছস। কিতা বিটা বিষয়? শেষ মজাটা দেখতা না। শেষ মজাটা। শেষ কুলু দেখতা না। ও, কুলু শেষ বিচারটা দেখতা না, চাচা। আচ্ছা বেটা, বিষয়টা কিতা রে বাবা? ওই যে বিষয় আমি যতজনের বাড়িতে গেছি, সবরে একটা খবর দিছি, আমার বাড়িতে আইবা লাগি। সব গুফে গুফে আমি কইছি বা, সব আমার বাড়িতে আইবা। হাওকানো রইছে নি কেনা? ফিনিশিং টাচ তো আমার বাড়ি। না বেটা, আমি নিমু। তোমার নেই? না, না রে বাবা, না রে বাবা, আমার আছে। আও, কোনো কথা নাই। কোন খেলা খেলতে রে বাবা, আমার জানো ধরা দিছো সাটাইয়া তুই। ওই, দেখি তো তারা ভাই মিলে উঠলে নে, তাহলে জিজ্ঞাসা। ও শালা, শালা। ও বেটি কামালর বউ। ও বকরি একটা। চাচাজি, কোনো দরকার নি? ওই গো মাই, দরকার তো গো বেটি, দরকার না হইলে আইনি। ওই যে বৌমা এক বেটি গরো আমারও না, বেটির মুরুগ একটার লাগি। ইস আব্বা, কেনে ইতা মাতরা? ও ভাবি, তোমার তান বাড়ি তেরা ভাইসাব আইছলা নি, মুরুগ একটা আতো লইয়া? ওই গো মাই, তেরা মিয়া আইছলা নি তোমরার বাড়ি? একটু কও রে গো, তেরা মিয়ার আতো যে মুরুগিগু দেখছিলে নি? ওই, ওই, দেখছি। মুরুগিগু কিলান? আমার ও যে ডেমি আছিল, ছোট একটা ডেমি, ও ডেমির মতো নানি গো, একবারে ও ডেমি। তোমার ডেমির লাগান, আমার ডেমির লাগান। একটু আগে আমি কানে দিছলাম উঠে, ইগু বুঝাই গেছি গো, ওগু আতো লইয়া আইলা, কইলাম ইগু আমার, না লগো করে নিয়া গেলা। চকুর ডাক্তার দেখা তোর ভাবিরে। ভাবি তো ঠিক কথা কইরা। চোখ দুটা কাতো গেছে গিয়া। চোখ নাই জাগাত। ইয়াল্লা, ইয়াল্লা। ও লিমা, আমি কানে দিছলাম না রে বইন। আমার মুরুগ রে, কয় তাইর মুরুগ। উবা রে গো, মাই মুখখান বন্ধ করো রে গো। আইলাই বেটি জিকাইতে বালা এক কথা। আইয়া লাগাই দিলাই নি বেটি মাই। তাও আমারে লগে লইয়া আইয়া। আব্বা, আপনে কিতা মাতরা হি? আমার মুরুগ কইরা মা, আপনে তো ফক্ক লইতে পারইন। ও বেটি, গো মাই। আমার মুরুগ যে কইরা মুটিয়া ডিম দিত, দুই দিন ডিম দিছে, তিন দিনের দিন হারি গেল। চোখ নাই লগে, আর বেটিয়ে কইরা বেটি, ও বেটি, বেটিয়ে কইরা বেটির মুরুগ, এর লাগি বেটিরে মুরুগ দিয়া গেছে কি না তোমারে দিয়া গেছে? ইস রে বাবা, আমি কোনটা বুঝি না। মিয়া এ বারো বাজার, 53 গল্লি মারুয়া বেটা। এ দিলাইবো নি অত সহজে তোমরারে মুরুগ? চাচা, তোমার এত কথা আমি বুঝি না। তেরা মিয়া অইলো চুর। হে চুর করি আমার মুরুগ নিছে। ইগুলা আমার মুরুগ। ওই, আমার ভাবিও এক সপ্তাহের ভিতরে দুইটা মুরুগ হারাইলিলো। ওই, ওই, তোমার ভাবির ঠাডা পড়ছে। এক সপ্তাহের মধ্যে দুইটা মুরুগ গেছে। আচ্ছা, ভাই, মুখ কান বন্ধ করো। ও বেটি, আইও বুঝছি, নো কামু মইতে নাই গো ভাই। আও, যাই কি তো না। ওই, ওই, আর চুরর বাড়িত আইছি। দেখো না, বড় গলা করের, মুরুগ ইগু আমার। কিতা কইলা? তুমি কিতা কইলা? কিতা কইলা বাবা? চুর তোরে কইছি। ইয়াল্লা। চুর তোরে কইছি। আস্তে মাথা আমার মুরগি আছে। আমার নাকি মুরগি লই আই। ও ফাহিম, ফাহিম। ফাহিম ভাই ঘরো নি? সালাম আলাইকুম ভাবি। ওয়ালাইকুম আসসালাম। ও ভাই, তুমি আমার মুরুগটা দেখছো নি ভাই? জি না ভাবি, মুরুগ তো দেখছি না, আর আমি তো বাড়ি ঘরো থাকি না। আম্মা বাড়িত থাকলে হয়তো বা কইতাম না, ইবা দেখছি না। ভাই, দুই তিন দিন থাকি মুরুগটা খুঁজিয়া পাইলাম না কোনো জায়গায়। কোনো বাড়িতে আইছে গেছে নি, একটু ভালা করি দেখছো নি ভাই? ভালা করি দেখছি ভাবি, মুরুগ আইছে না, আইলে আমি আপনারে দিলাইলাম অনে। আপনার মুরুগ রাখি আমি কিতা করতাম? ইয়াল্লা, লিমা, আমরার বাড়ি কিলা কিলা গো, হ্যাঁ? বিয়ার পর থাকি একটা দিনও আইলা না। জামাইয়ে কিতা বিদেশ থাকি না করি দিছে নি? ভাই, বিয়ার আগে আর বিয়ার পরে তো চেঞ্জ তো স্বাভাবিক অইবো, ইটা তো তুমি ভালা করি বুঝরায়। ইয়া আল্লাহ, আমি আইলাম তোমরার বাড়িত মুরুগ তুকানিত, আর তোমরা দেখি এখন বিধি কিচ্ছার কাহিনীত লাগি গেলায়। কিতা বেটা, খালি ও বাড়ি বাকি রইছে নাই নি? ভাবি, কিলা বলতাম, পুরানা স্মৃতি কউক্কা চাইন। আচ্ছা, এটা ও ভাই, চাচি কই রে? সালাম আলাইকুম। ও চাচি! আম্মা ঘরো নাই তো ভাই সাহেব, কিতা অইছে? তোমরা কোনো মুরুগ উরুগ নাই অইছে নি বে? ও ভাই, আমি ইতা কইতে পাররাম না, আমরার মুরুগে আটছে কি না। আম্মা তো বাড়িত না, আম্মা থাকলে হয়তো বা কইতে পারলাম। ভাই, ভাই, মুরুগটা আমার, আপনে মানে মালিক বলে খুঁজিয়া পাইতা না, মুরুগটা আমার ভাই, দিলাউক্কা মুরুগটা। ও ভাবি, তুমিও কিতা? ও মুরুগটা আমরার বাবা। তোমরা ভাবি কই থাকি অইতো? আমি কিন্তু ছোট থাকি তোমার তান আল্লাহর দোহাই দিয়া কইরাম। এখনো মুরুগ তোমার তান কইও না। তান তান মুরুগ, তান তান কইয়া প্রমাণ দিতা পারছইন না। আচ্ছা, বা কথা প্রমাণ না দিলে আমি কিতা মুরুগ দিতাম পারি নি? না, না। ও তোরে সাচ্চা পাইছি রে ভাই, তুই অন্তত কিছু ও ভাই। আচ্ছা, যাই। ও পরে ভাই মনে। ও ভাই, দিলাও, দিলাও, কই যায় গো ভাই? তোমার মুরগর কালার এক জাত, রং এক জাত। আচ্ছা, ভাই, একটা কথা কই ভাই। জি, কউক্কা। ভাই, আমি মুরুগ একটা লইয়া নানি জঞ্জালো পড়ি গেছি। প্রকৃত মালিক পাইরাম না তুকাইয়া, বুঝছো নানি? সারাটা দিন মারি লিছি। কাইলকে সকালে তাইন তাইন সব আইবা। আমি তোমার বাড়িত ডাকাইছি, তুমি একটু সময় দিবায় না আমারে? তোমার তো উঠান হাতা, আঙ্গিনা ওই, কত সময় খালি বইমু, 10-15 মিনিট। ওই, আর তারা সব আইবা। প্রকৃত মালিক যদি পাই, তে খুব করে দিলাইমু। ওই দিমু। ও তেরা ভাই, বইতায় কইরে বউ অসুবিধা নাই, কিন্তু ভাই চাও দিতে পারতাম না, আম্মা বাড়িত নাই। আচ্ছা রে ভাই, অইবো। কেউ কথা থাকো, আমার সকালে আইমু। তুমি তাইন আইও গো সকালে, হক্কল আইও। চাচা, মুরুগটা আমার ভাই। দূর হ বেটি। বেশি, বেশি লাগে। ও বইনর বউ, বড় কই থাকি অইলো হি? আমার মুরুগ আমি কইরাম। না গো ভাবি, গো আমার ভাবি। ইয়াল্লা, বন্ধ করো তো, ইয়া ও ভাই। ভাই, কালকে সকালে আইলে একটু মাতিয়া উতিয়া লইয়া দিলে, মুরুগটা আমার ভাই আজকে না গো ভাই। বাড়িত নাই, মুরুগটা আমি খুঁজতে খুঁজতে আরেক নম্বর শেষ। আমি খার মাল লইয়া দিয়া লাভ নাই। কিতা, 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 কিতা? তোমার সমস্যা কিতা? এই, তোর টান মুরুগ এটা। ও, আছে তো। আমার মুরুগে ধরেছে কিন্তু। না বা, আমি তো যার মুরুগ আটছে, আমি তো তারে দিবার লাগি, আমি সকাল থাকি চাচারে লইয়া আটরাম বা। তোমার মুরুগ যদি নয়, তুমি তো নিবায়, বুঝছো? ও, ডাকিও না। এ বেটা, রাখ। দিস না, কিতা করে? আমি আরো খবর দিয়া আপনি সব দিকে মনে হয়। ও চুর। ঠিক আছে, আমি তো চুর। ও বেটা, হুন। কিদিন আইলা কিলা অইবো বেটা? আমি একজন মুরব্বি, আমার লিগে সব করে সারা দিন। তোমার মুরুগ আছে? হয়। কোন দিন আছে? আজ 2-3 দিন আগে। 2-3 দিন আগে? সীমায় কইছে তোমার লগে মুরুগ এগু আছে। আছে তো। ও তো তোমার লগে আছে, আমি ও বেটা, হে তো আমি আটের রে বাবা, মন ভাই, কালার কিতা, কালার কিতা? কালার কিতা? হো, মুখে দিছি, তাই কই দাও, সমস্যা নাই। মুরুগ আছে। আমি জানি না, আমার তে কি লইলো তে? না, কি লইলো তে? মুরগর কালার কি জাত, কত মোটা, ও, কালার তো কইতে অইবো, জানি না। বিবরণ দে, ও ওনে দে। ওজন কতখান? সাইজ তো কতখান? সাইজ তো কতখান? এটা কইতে অইবো। দেখো নি। প্রমাণ তো তুই রে ভাই, বুঝি না, আমি বুঝি না রে বাবা। এ বেটা, মুরুগ এগু পাইছো তো, বুঝি নাই। মুরুগ এগু পাইলে দিলাইতাম, কার মাল দিলাইতাম তুই, কার বাপর মাল দিলাইতাম? কার মাল নিয়া খাইতে আয়? মেইন মালিক ওটাই না আমি দিব, ওই সমস্যা কি? বিচার মানি তার কাছে আমার অইলে অইবো নি। ও। তুই কিতা মুরুগ দিতে না নি? হ্যাঁ? এ, তুই মুরুগ দিতে না নি? যে মাত মাতরা রে বা, মইন ভাই রে বা, এবার সাউদগিরি দেখাইরা, জুরে মুরুগ নিরাগি। তোমার বাড়িত গেছি তো, তোমার বউয়ে যথার্থ প্রমাণ দিতা পারছইন না, যার কারণে মুরুগ নিছইন না, বুঝছস? মাতো না। ও বেটা, গেছলাম তোমার বাড়িত, গেছলাম রে বাবা। তোমার বউয়ে আকার ইঙ্গিতে কিচ্ছু আমরা প্রমাণ পাইছি না। প্রমাণ পাইছি না। একটা ক্লু দিতে পারছো না সঠিক। বাদে মুরুগ তারা দেখাইছে তান। হে তো আটের, ওগুলো ইয়া দিবা লাগি, দিলে তার মিলে হে দিলাইবো। ও, লইয়া গেছলায় নি? না করছি নি? না, তে তো আর না। ও, আচ্ছা। যে তুই বাড়িত গেছো কি? আমার নাই মুরুগ, আমার বউয়ে কইলিছে, তাইলে এগুলো আমার নাই। দাদা সাহেব, বাবা রে, যেহেতু খদরি শালি লগে নাই নি, তে মুরুগ ইগু তার মালিকর গেছে মালিকর গেছে যাইবো। আমি চাচারে লগে রাখছি তো। ওই যে, সকাল তো চোখ ও মইন ভাই, হুনি যাও। সবে আমার ওই যে মুরুগ আটছে না নি, সবে চুর মনে করে। চুর ঠিক আছে, চুরিও করি আমি, ঠিক আছে। তোমাদের খবর চুরি, ওলা চলি যা রে বাবা, দুইটা দিন। দুদিন নয়া কিতা ধান্দা হইলো? নয়া কোনো ধান্দা লইছে না বা, আমার টইন চলে বেদ না। না, মুরুগ কিন্তু নয়া কোনো ধান্দা লইছে। হ্যাঁ, টইন চলে বেদ। কিন্তু কোন ধান্দা নাই, কোন ধান্দা নাই। না রে বাবা। তুমি দেখলে আরো হারে গিয়া কই। বাবু, দেখলে আরো মুরুগ দেখাইলে সমস্যা নাই। সমস্যা, তুমি আরো করে গিয়া কই দিবা, মুরুগর রং রূপ। না, না, ওই তো নাই, ওই তো নাই, ওই তো নাই। ফেরত যাও, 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 যাও। দেখি রে বাবা, বলো। চাকরি দিয়া, যা, এই যাই, এই যাই। না, কোন আছে? ওই যে আবার ওই যে, আবার। তেরা ভাই, তারারে কিতার লাগি ডাকাইছো? কউক্কা আপনে। ওরে বাবা, কাইল হারাটা দিন তো মারলে আমার হেরান করিলিছো চাটাইয়া। কো চাই কিতা লাগি আছে? না, তুই কইতে না, আমি কইতাম। আমি কইতাম, আমি আচ্ছা, কই। ক, ক, ক। সম্মানিত গ্রামবাসী, গ্রামর যুবক, যুবতী, মহিলা, মা, বোন, চাচা, চাচি এবং আপনারা যারা আছইন, আমি তেরা মিয়া, ই গ্রামর একটা নামকরা চুর। ইটা তো হাছা। ওইখান জানি রে বাবা, কইলা সব করে কইলা। এর লাগি কেউর কিচ্ছু নাই অইলেও তেরা মিয়া নিছে। তেরা মিয়া না নিলেও নিছে, নিলেও নিছে। অত তো না নি। ওই, ওই। এই তো ভাই, চুরি করইন তো। জানে তো, এর লাগি কয় মানুষ। মাতো কাটা দিও না, তে। ওই। আমি ও মুরগিটা আমি আনছি, আনি আমার চাচারে কইছি, "চাচাজি, ও মুরগটা আমি ও কত মাঝে পাইছি, তে তো আমরা এলাকারও কেউ রইব। অখন যে মালিক, আমি ও মালিকর গেছে কিলা পৌঁছাইতাম?" তাইন উল্টা কইলা, "বাবাজি, ইলা পৌঁছানি অইতো নায়। তুমি চুর, তুমি জবো করি খাইলিবায়। আমারে লগে নিয়া তুমি সারা গাঁওত ঘুরতে অইব, যে প্রমাণ দিব এগু তার মুরগি।" মানে মুরগর প্রকৃত মালিক যে তার গেছে পৌঁছাইতা। চাচাজি, ওলা কথা না নি বা? ওই ওলা কথা। ওরে সোনা রে, দেখো তে। অত লম্বা কাহিনীত গেলা কিতার লাগি, হি? তুমি ডিরেক্টলি কইলাও না, মুরুগটা লইয়া। দেখো না, চুরি তো চুরি, আবার সিনা চুরি। ওই, বৈঠক বানির কিতা? মুরুগটা আমার দিলাইতা। আমার মুরুগ, আমি এই, আমার মুরুগ। রাখো তে, আমারে মাততে দেও। বাপ রে বাপ, আমি তো চুর গো, বইন অকল, ভাবি অকল, বইনাইন অকল, আমি তো না কররাম না, আমি তো চুর। এর লাগি তো পীরর গেছে লইয়া গেছি, ঘরে ঘরে লইয়া গেছি। আমি মেইন মালিকরে মুরগিটা দিতাম, কিন্তু মেইন মালিক তো আমি পাইছি না। মেইন মালিক পাইলা না কিলা, হি? মেইন মালিক পাইলা না কিলা? মুরুগটা আমার। এই, ইগু আমারে মাততে দেও। আমারে মাততে দেও, দয়া করি। আমি, ও, দেখো রাখো বেটিন, রাখো বেটিন। বাপ রে বাপ, আমি তো চুর অইতাম পারি গো, আমারে মাততে দেও একটু, মাতার তো অধিকার আছে। আচ্ছা, মাতো রে বাবা, মাতো। ভূমিকা করো, ভূমিকা করছো, কইলা, কিতা কইলা? এই যে মুরুগটা আমি এলাকাত পাইছি, আমি কইছি, আমি তো আসলে এলাকাত পাইছি না। ই মুরুগটা আমি পুবর গাঁও চনুপাড়া থাকি আমি চুরি করছি গতকাইল। গতকাইলকে সকালে আমি চুরি করিয়া অউ মুরুগটা আমার গাঁওত লইয়া আইছি। অখন দেখা যায় প্রত্যেকটা ঘরে ঘরে গেছি, প্রত্যেকটা মানষে কইছে, "ই মুরুগটা তুমাতান।" তাইলে বড় চুর কে? বড় চুর অইলা গি আপনারা। বড় চুর অইলা গি আপনারা। আপনারা অইলা গি মতলবর চুর। আপনারা সামাজিকভাবে খুব ভালা মানুষ, কিন্তু ভিতরে ভিতরে আপনারা সবর শয়তানি, ইগু প্রমাণ পাইলিছি। সবে কইছে আপনারার মুরুগ, ই গাঁওরও মুরুগ একটা নায়। অখন কথা অইলো গিয়া, অখন কথা অইলো গিয়া, আপনারা, আমি চুরি করি, আমি শিকার, আমি ফিটা খাই, ধরা খাই। আপনারা চুরি করইন, সারা জীবন সবে চুরি করইন, কিন্তু কেউ ধরা খাইরা না, ফিটাও খাইরা না। সামাজিকভাবে আপনারা কিন্তু অসুস্থতায় ভুগরা, বুঝছো? ওবা, কিতা? দেখলে তোমার না এখন আইয়া চুরর কাছে চুরির ধরা আইছো নি? আব্বা। যাও রে, যাও। আব্বা, যাও। আই উঠা যাই কি, বাড়িত যাই গি। কত ভাই? এরে, আমি উঠতে নাই। না, উঠতে নাই। কামাল যাও, বউরে লইয়া যাও। আব্বা। বউ, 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 মামা, ঠিক করে যাও। কই চোর? চুরর কাছে গিয়ে দেখলে, যা, যা। কইলাম নয় তো, বুঝ। ও বেটা, তেরা বুঝছো নি? এই সমাজটা অইলো কিয়া, দেখলে তোমার, না দেখলে আমার।